Ha salo salsani salo Mog bosongni khoroktham Tiprajwk sikili kwmamani khorokthamno no teisa rutugwi kari manmani koktwma. Patimungni koktwma wngkha, lai thangnai pha salo Mog bosongni khoroktham sikili class 9 o pori tongnairok khorokthamno rwngnogo thanglaina hinwi nokni nongkhorwi thanglaimani nogo kiphil sokpailiya. Patimungno kitingwi nok nukhungni lukurok Ambasa PS o thangwi missing diary khlaimani yagulo police nai mwthangrok jora kisani bisingono khoroktham Tiprajwk sikilino rutugwi kari mankha. Borokno Agartala rail station o manmani koktwma. Chwng koktwmani bisingtwi teibo sai mankha, police nai mwthangrok mobile tracking khlaimani bisingtwi rutugwi kari mankha hinwi chwng koktwmani bisingtwi sai mankha. Chwng koktwmani bisingtwi sai mankha, khoroktham Mog bosongni kwmanai Tiprajwk sikilirokni kami wngkha Ambasa Uttor Lalsori. Kubui patimung tamo, phiyaba nok nukhungni lukurok khuk khengwi sana nailiya. Chwng koktwmani bisingtwi sai mankha, chwlarokni mobile tracking khlaimani bisingtwi police nai mwthangrok khoroktham sikilino rutugwi mankha hinwi. Chwng lukurokno mangpili phunugwi mankha khorokthamni bisingo khoroknwini mangpili tei khoroksani kami wngkha o khoroknwini nok bai tei kisa hakchalo. Phaidi chwng patimungni mangpilirok nailaiano tei nok nukhungni lukurokni khoktwibo chwng kok kisa khwnalaiano tei paithago chwng police nai mwthangrokni khoktwibo chwng kisa kok khwnalaiano. গতকাল থানাতে সব স্টুডেন্ট তারা তার ক্লাসমেট যার সঙ্গে শেয়ার করে কথা কইছে, এটা পুলিশ আয়া, বড় বাবু আইছিল, আয়া স্যার স্কুলে সব তদন্ত কইরা এই মোবাইল সুবাইল তারা ক্লাসমেটের কয়েকজন, নয় জন মতন ছাত্রছাত্রী নিয়ে গেছেন। তারপরে নিয়ে আসে এখানে চেক আপ করছে, তারপরে কার সঙ্গে কথা হয়েছে এটা রিপোর্ট পাওয়া গেছে। তারপরে পুলিশের সাহায্য করছে, তারপরে পার্টিও উত্তম অধিকারী আমার বন্ধু, সেও বিজেপির পার্টির নেতা, সেও আমার যথেষ্ট সাহায্য করছে। সেই বুদ্ধি দিয়া অনেক কিছু শিলচর দিয়ে তার ভাই বন্ধু আর জানা আছে এখানে, মোবাইলের সাহায্যে মেসেজ পাঠিয়েছে, সব কিছু তার সাহায্য পাওনে আরো উপকার হয়েছে। প্রশাসন আর পার্টি, বিজেপি পার্টির তরফ থেকে আমাদের যথেষ্ট ইয়া করছে, উপর মহল থেকে পর্যন্ত A to Z সবাই সাহায্য করছে। তারপরে সাংবাদিক নিয়েও আমি সব শেষ করে দিছি, এই কারণে আরো সবাই অ্যালার্ট হয়েছে, তারপরে পাওয়া গেছে। আচ্ছা, কই পাওয়া গেছে আপনি মেয়ে? আউলাতে পাওয়া গেছে। আমি আউলাতে গেছি না, খবর পাওয়ার বড় বাবু এখানে থানার এসপি এখানে যখন ইয়া করছে, পিএস এখানে তার মা গেছে, তারপরে সব কিছু রিপোর্ট পাওয়াতে তারপরে পাওয়া গেছে। আউলাতে আটকাইছে অনেকজন, মোবাইল সাইজে নেটে দেখে, তারপরে খবর পাওয়ানে তার মা আর তার ভাই গেছে। আমি গেছি না, ছোট্ট মেয়ের সঙ্গে বাড়িতে আসলো। তারপরে এইখান থেকে আমার পিসের শ্বশুর তো আসলো আউলাতে, আউলাতে পিএস এখানে, তারপরে নিয়ে গেছে। তারপর পিসি এখানে নাইট হোল্ড করছে, সকালে 8টার টাইমে আয়া পড়ছে। আচ্ছা, তারা এই কেন এইভাবে বাইরে হয়ে গেছে তিনজন? পোলাপান নানি সকালে স্কুলে যায়, ইয়া টিউশনে যায় মর্নিং এ, তারপরে আইলে স্নান করে দুইলা খাইয়া স্কুলে যায় 10:30টার সময়। 10টার সময় আবার ড্রেস চেঞ্জ করে তারপরে ভাত দুইলা খাইয়া আবার টিউশন যাওয়া লাগে। আইতে 6:30টা সময়। অন্ধকার হইলে আমি কুলাই বাজারে একটু আগে লই আই, অন্ধকার হইলে। তারপরে ইয়া আইলে রেস্ট একটু করব, তারপর বই পড়াশোনা করব। তারপর তারা কিছুদিন তার মারে কইছিল বেড়ানোর জন্য, আনন্দ মেলা যাইব, আমবাসাতে চলতেছে। তারপরে আর তাদের পড়াশোনার চাপে কোনোখানে যাইতে পায় না। আমি তো মুসাইয়ের বাবা, যেটা হারাইছে, এর বাবা আমি। শুক্রবারে স্কুলে গেছে, গিয়া তো স্কুলে ঢুকছে না, খালি সোজা গেছে রাস্তাত, আর পাইছে না। কিন্তু এখন তো পাওয়া গেছে। গেছে তো রেলে, শিলচর গেছে বলে। শিলচর থেকে এখানে একজন ভালো মানুষ এখানে গাড়ি তুলে দিছে, ওই রেল তুলে আবার পাঠাইছে। পাঠাইয়া তো একজন গেছে দামছড়া, ধর্মনগর স্টেশন থেকে লামিয়া গেছে বাড়ি, দামছড়া বাড়ি। আর তো গেছে, আরো দুজন হলো আগরতলা গেছে, ঘুমায়া সোজা। আমবাসা তো লামতো, হে তো জানছে না, ঘুমায়া। তারপরে গেছে ডাইরেক্ট আগরতলা, এখানে গিয়া পুলিশে ধরছে, পাইছে এখন। আমার মেয়ে তো ওই আরো দুজন আছে না, এরা লগে গেছে। লোক কইরা। আমরা তো কিচ্ছু নাই, এমনি গুসা তো হইছে না, ওই হেরা তো কিছু মারছে বলে, এমনি এমনি সামলাইছে আর কি। মারবো না নি, তুমি তো মারবো। মারে তো হে তো রাগ উঠে গেছে, এ লগে আমার মেয়েতে গেছে। ভালো। আজকে নিয়ে আইছো বাড়ি? ও, আজকে, কালকে আগরতলা ঘুমাইছে। ঘুমাইয়া আসছে। ইনফরমেশন আছে, তিনটি মেয়ে ওদের বাড়ি থেকে স্কুলে যাওয়ার জন্য বের হয়েছিল আমবাসা থানা এলাকারই, লালছড়ি এলাকা, কিন্তু ওরা বাড়িতে ফিরে আসে নাই। তারপর গতকাল আমরা খবর পাওয়ার পরই পুলিশ টিম, আমবাসার পুরো অফিসার সবাই ইনভেস্টিগেশনে নেমে যায়। লাস্টলি আমরা মোবাইল ট্র্যাকের মাধ্যমে এক দুটো number, suspect number ছিল, মোবাইল ট্র্যাকিংয়ের মাধ্যমে আমরা মেয়েগুলোকে খুব অল্প সময়ের মধ্যে রিকভারি করি। দুজন বাধারঘাট স্টেশন থেকে, আরেকটা মেয়ে ওর বাড়িতে গিয়েছিল দামছড়ায়। এখন ওদের ফ্যামিলি মেম্বারের সঙ্গেই আছে, ওরা ভালো আছে।